అమ్మాయిలు సాధారణంగా అబ్బాయిల దగ్గర నుంచి ఏం ఎక్స్పెక్ట్ చేస్తారు? మీరు అడిగిన క్వశ్చన్కి ఐఎమ్ అన్ఫిట్. Ask a woman, please. Ask a woman. Shut up. వద్దు సారీ లే ఇంట్లో పంపించుడే ఎక్కువ. ఫస్ట్ లవ్ ఆ తర్వాత మనీ. True girl, love. Fake girl, cash. I believe so far my experience I think it is mostly money. డబ్బులే కదండి. సినిమాకి వెళ్తే మనమే పెట్టాలి, పార్క్కి వెళ్తే మనమే పెట్టాలి, ఎక్కడికి వెళ్ళినా మనకే. బ్యాండ్ బాజా భరత్ ఆడిపిస్తారు. పెట్రోల్ మనమే పోసుకోవాలి, బండి మనమే తేవాలి, అన్ని డబ్బులతో లింక్ పెడతారు. सबके अपने अपने नेचर पे डिपेंड करता है कि क्या चाहिए उनको. కరెక్ట్గా చెప్పాలంటే వాళ్ళకి నచ్చినట్టుగా వీళ్ళు ఉండాలనుకుంటారు. అంటే వాళ్ళ అంబియన్స్ని వీళ్ళు అర్థం చేసుకోవాలనుకుంటారు. Honest, being on time. The very first two things that women would want is time and loyalty. One more is there, but I'm little bit shy to say that. I don't expect that normally when I compare to those girls, so going wild side, they expect fucking yeah. స్టార్టింగ్ లెటర్ ఎఫ్ తో ఉంటుంది, లాస్టింగ్ లెటర్ కే తోటి ఉంటుంది, స్టార్టింగ్ లెటర్ ఎల్ తో ఉంటుంది, లాస్ట్ లెటర్ ఈ తో ఉంటుంది. సో నో ఇట్స్ ఎన్ సెన్సర్. Same things, time and loyalty, lifetime he should with me. That's it. Enough. No night. आपकी स्टेटमेंट होगी. యాక్చువల్లీ ఎవరైనా ఎవరి దగ్గర నుంచి ఎక్స్పెక్ట్ చేసేది ప్యూర్ రిలేషన్ అండి. అది అండర్స్టాండింగ్ మీద ఉంటుంది. అంటే నిజంగా అమౌంట్ ఎక్కువ అండి, లవ్ తక్కువ అంటే అడ్జస్ట్ కాలేరు. కానీ లవ్ ఉండి అమౌంట్ తక్కువనే అడ్జస్ట్ కాగలరు. ఇది కూడా చాలా ఇంపార్టెంట్ మీరు చెప్పింది కూడా. అంటే బేసింగ్ ఆన్ ద పర్సన్ బట్టి ఉంటుంది సార్. అది ఫ్రమ్ ద డిఫరెంట్ బ్యాక్గ్రౌండ్స్ వెన్ దే ఆర్ కమింగ్ కదా. ఇప్పుడు ఇఫ్ ఐఎమ్ వెరీ రిచ్, అమ్మాయి వెరీ రిచ్ బ్యాక్గ్రౌండ్, బట్ దెర్ ఇస్ నో కేరింగ్ అట్ హోమ్ అనుకోండి, దే ఎక్స్పెక్ట్ కేరింగ్. అండ్ ఇంకొకటి వచ్చేసి ఇన్కమ్ బాగా సంపాదించేవాళ్ళు, ఫైనాన్షియల్ సెక్యూర్. He should be decent, he should be good looking, he should be presentable, like that. Not much. When you go for a married requirements, that is a different case, but when you ask for a general purpose, okay, that's good. नहीं होगा then हम लोग खुद भी उसको अच्छा बना सकते हैं, ये भी है फर्स्ट प्रायोरिटी. बट जनरली हम लोग एक्सपेक्ट करते हैं कि अच्छा हो पहले से, एंड देन अगर मनी होगा तो हम लोग उसको अपने हिसाब से उसको कर सकते हैं, जैसा भी है अपने हिसाब से. सुनने वाला हुआ तो, अगर अंडरस्टैंडिंग है तो और अंडरस्टैंडिंग नहीं है तो हम लोग उसको अवॉइड ही कर सकते हैं. ठीक है और क्या, उसका सुन सकते हैं. చెప్తున్నాను కదా, లవ్ ఇప్పుడు అంతా వేస్ట్. అప్పుడున్నంత లవ్ ఇప్పుడైతే లేదు. కుళ్ళ చెప్తున్నాను కదా. అప్పుడు అంటే లవ్ అంటే మంచి ఉంటుండే, ఇప్పుడు అంతా అమౌంట్ గురించి, షాపింగ్ గురించి, బాయ్ ఫ్రెండ్లను అట్లనే తెప్పించుకుంటారు. అంటే మీ ఉద్దేశంలో అబ్బాయిలు ఓన్లీ యూజువల్ త్రో లైక్ షాపింగ్ అంతే. హలో అండి, నేను వరుణ్ సందేశ్ మాట్లాడుతున్నాను. వీజీ వీడియోస్ ఈ ఛానల్కి మీరు సబ్స్క్రైబ్ చేయండి అండ్ డెఫినెట్లీ యూ విల్ బీ ఎంటర్టైన్. Cheers.